بسم الله الرحمن الرحيم. الحمد لله رب العالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ އެކަލާނގެ އަޅާ އަދި ރަސޫލާ ކަމަށް އަޑުހެކިވަން. މާތް ﷲ އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރައްވާށި. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ތިޔަ ލޮބުވެތި އެންމެ ބޭފުޅުންނަށް އަދި އަޅުގަނޑު ނަފްސަށް މާތް ﷲ އަށް ފުރިހަމަ ގޮތުގައި ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަރަކާތުން ފުރިގެންވާ މަހެއްކަމުގައި ރަމަޟާން މަސް ލައްވާފަ. އެ މައްސަރުގައި ވަނީ ޚާއްޞަ އެތައް ކަމެއް ލައްވާފަ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެ މަހުގެ ފަހު ދިހައިގެ ދުވަސްތައް. އެ ދުވަސްތަކުގެ ޚާއްޞަކަން. ފަހު ދިހައިގެ ރޭތަކާ ދުވަސްތައް ޚާއްޞަވާ ބައެއް ސަބަބުތައް އަޅުގަނޑުމެން މުސްލިމުން ދެނެގަތުމަކީ ވަރަށް މުހިއްމު އަދި އެހާމެ ބޭނުންހުރި ކަމެއް. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް ޚާއްޞަވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އެ ރޭތަކުގެ ތެރޭ ރެއެއްކަމުގައި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވާތީ. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ރަމަޟާން މަހުގެ އޮނަހިރި ރޭތަކުގެ ތެރޭ ރެއެއްކަމުގައި ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ޚާއްޞަ ކަންކަމުގެ ތެރޭގައި އެރޭގައި ޤުރުއާން ބާވާލެއްވުމާއި، ކުރިއަށް އޮންނަ އަހަރުގެ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކުރައްވާ ކަނޑައެޅުއްވުމާ، އެރޭގައި ކުރާ އަޅުކަމުގެ ދަރުމައިގައި 1000 މަސް ނުވަތަ 83 ވަރަކަށް އަހަރާ އެއްވަރުގެ ސަވާބު އެކުލެވުން ހިމެނޭ. އަދި އެރޭގައި މަލާއިކަތް ބޭކަލުންނާ ޖިބްރީލްގެފާނު ބިމަށް ފައިބައި ވަޑައިގެންނެވުން ހިމެނޭ. އަދި އެއީ ސަލާމަތްކަން ލިބިގެންވާ ރެއެއް. ފަހު ދިހައިގެ ދުވަސްތައް ޚާއްޞަވާ އަނެއް ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހު ދިހައިގެ ދުވަސްތަކުގައި އަޅުކަމުގައި ހީވާގި ކަމާއެކު އުޅުއްވުން. އަހުލު ބައިތުން ރޭ އަޅުކަމަށް ހޭލެއްވުމާ، އަދި ފަހު ދިހައިގެ ދުވަސްތަކުގައި އަޅުކަން ކުރުމަށް މީސްތަކުންނަށް ބާރު އަޅުއްވާފައިވާ މިންވަރު. އަދި މީގެ އިތުރުން ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވުމަށް ބާރު އަޅުއްވާފައިވާ މިންވަރު. އަދި އެކަލޭގެފާނު ވަނީ ފަހު ދިހައިގެ ރޭތަކުގައި ލައިލަތުލް ޤަދްރި ވިލޭރެއާ ބައްދަލުވޭތޯ މަސައްކަތްކޮށް، މި ދުޢާ ކުރުމަށް ބާރު އަޅުއްވާފަ. އެ ދުޢާއަކީ، اللهم إنك عفو تحب العفو فاعف عني. މާނައީ، ޔާ ﷲ، އިބަ އިލާހުއީ ޢަފޫ ކުރެއްވުމަށް ލޯބި ކުރައްވާ އިލާހު، މިއަޅާގެ ފާފަތައް ޢަފޫ ކުރައްވާނދޭ. ފަހު ދިހައިގެ އަނެއް ޚާއްޞަ ކަމަކީ، ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގައި އިޢުތިކާފަށް އިނުން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވަމުން ދާންދެން، ކޮންމެ ރަމަޟާން މަހެއްގެ ފަހު ދިހައިގައި އިޢުތިކާފަށް އިންނަވާ. އިޢުތިކާފަށް އިނުމަކީ، ކެއިން ބުއިމާއި ނިދުން ފަދަ ތިމާގެ ނަފްސަށް ބޭނުންވާ ޒަރޫރީ ބޭނުންތައް ފިޔަވާ، ދުނިޔަވީ ހުރިހާ ކަމަކުން ދުރުވެ، އަޅުކަމަށް ޚާއްޞަވެގެން މިސްކިތުގައި މަޑުކުރުން. ފަހު ދިހައިގެ ރޭތަކުގައި އެންމެ ހެޔޮވެގެން ވަނީ، ހުރިހާ ރެއެއްގައިވެސް ރޭ އަޅުކަމުގައި ހޭދަކުރުން. ފަހު ދިހައިގެ ހުރިހާ ރެއެއްގައި ރޭ އަޅުކަން ކޮށްފި މީހާ ހުންނާނީ ޔަޤީނުން ވެސް ލައިލަތުލް ޤަދްރި ވިލޭރެއާ ބައްދަލުވެފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ޙަޔާތުން ފާއިތުވެ، ބޭކާރުވެފައިވާ ދުވަސްތަކުން ޢިބްރަތް ޙާޞިލްކޮށް، ރަމަޟާން މަހާ ބައްދަލުވެ، ފަހު ދިހައިގެ ނަސީބު ލިބިއްޖެ ކޮންމެ މީހަކުވެސް ކުރަންވީ ބުއްދިވެރިކަމަކީ، ފަހު ދިހައިގެ ދުވަސްތަކާ ރޭތައް ބޭކާރުކޮށްނުލާ، އެ ރޭތަކުގެ ދަރުމައާއި ސަވާބު ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރުން. ޔާ ﷲ، އަޅަމެން ހެޔޮ ޙާލުގައި ރަމަޟާން މަހުގެ ފަހު ދިހައާ ބައްދަލުވާނެ ގޮތް އަޅަމެންނަށް މިންވަރުކޮށްދެއްވާށި. އަދި އެ ދުވަސްތަކާ ރޭތަކުގެ ދަރުމައާއި ސަވާބު ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ބައެއްކަމުގައި އަޅަމެން ލައްވާށި. އަދި ނަރަކައިން މިންޖުވެ، ސުވަރުގޭގެ ނަސީބު ލިބިގެންވާ ބައެއްކަމުގައި އަޅަމެން ލައްވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. آمين. والسلام عليكم ورحمة الله وبركاته.